লাগে নানি, ও আতুর পানিটা লোক। সুন্দর লাগে। ও সোনার মাই গো। ভাবি, কি সুন্দর মেহেন্দি দিছো। ও ভাবি, কিলা দিলা এটা? মেহেন্দি একটা লাগাই দিলা আমার। আর বাড়ছে। বুঝলাম না। গলা তো লাগে আমরার ঘরো এনর লাখান, হে? তে তাইন এ বেটির লগে কিতা করইন? না মইনুদ্দিনরে একলা বাড়ি পাইয়া আর তাইন অনো লটর জটর শুরু করি দিছইন। দেখউক্কা ভাইসাব, বাক্কা সময় অইছে আইছইন। এখন যাউক্কা গিয়া। হেষে তাইন আরো বাড়িত আইয়া উল্টা পাল্টা মনো করবা। আর সুন্দরর কথা কইরা, একো জনর আত আল্লায় একো লাখান বানাইছইন। কেউরে অউ জিনিসে সুন্দর লাগে, কেউরে হউ জিনিসে সুন্দর লাগে। সবাইরে সব জিনিসে সুন্দর লাগে না, বুঝছইন? ওই, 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 ওই। ভাবি, আমার হাছা কথা কইছো। ইয়া আল্লাহ, দেখো যে তুমি চুড়ি ফিনছো নানি? মানে চুড়ির ডিজাইনে আতর সৌন্দর্য, তোমার চেহারার সৌন্দর্য, তোমার মুখর হাসি। আসলে বিশ্বাস করো, মানে অপরূপ সুন্দরী একজন মানুষ তুমি। ও ভাবি, আমার বউরেও নাই, কত তাই না কিনা দেখো ভাবি। ইয়া আল্লাহ, কানর দুল কও, নাকর ফুল কও, আতর বালা কও, মানে যেবলা যেতা জানে চায়, তাইরে আমি এনে দেই, তা ফিনতো চায় নেই, মানায় না। কিচ্ছু দিলেও মানে না, মানে কিলা সময় একটা বেশ সুন্দর, বেশ সুন্দর লাগে আর কি। সুন্দর লাগে, মায়া লাগে না আমার বউরে, তা কিচ্ছু কিনলেও। আমারে বুলে ফেসার লাখান লাগে, দম লও বুড়া। তুমারে এমন শিক্ষা দিমু, আর মইনুদ্দিন গেল কই, তারে তুকাইয়া ধরিয়া লইয়া আওয়া লাগবো। দেখউক্কা ভাইসাব, আইছইন তো বাক্কা সময় অইছে, বুঝছইন নি? এখন যাইন গি, আমার ঘরো বহুত কাম আছে, কামর কুনু শেষ নাই, এখনো কিচ্ছু করছি না। ও ভাবি, ই কাম লইয়া অত চিন্তা করো। ও দেখউক্কা লাকড়ি কতটা, অগুন আটাইতে অইবো। তাইন বাড়িত আইবার আগে আমার রান্দা বাড়া শেষ করতে অইবো। আইয়া যুদি ভাত রান্দা না পাইন, তে আমারে উড়া দুরা একশো খেছি লইবা, বুঝছইন? ও ভাবি, কাম লইয়া অত টেনশন করিও না, এক কাম করি ভাবি, কামর বেটি এখন ঘুমাইতে দিলে, তো আইলে একটু বেশি সময় তোমার লগে গপ করতাম পারবো। আমি কিতা লাগি জানি না ভাবি, তোমার লগে না মাতলে আমার যেমন জানো অশান্তি করে। আমি যেনো যাই না কেনে, চকুত বাসে, ঘুমাইলে বাসে, খাইলে মনে হয়, আটলে মনে হয়। ভাইরে বা, তোমার টেকা আছে, তুমি কামর মানুষ রাখিয়া নানি তোমার বাড়িত কাম করাইতে পারবায়। আমার জামাইর অত টেকা নাই যে একটা কামর মানুষ দিতা আর কাম করাইতা। ভাবি, এমন এক কথা কইলায় রে বাবা। হুনো চাই, তোমার জামাইর টেকা থাকলো না লেখি দিছি। আমার তো আছে, আমার টেকা আছে। যা লাগে তা নিবা, সমস্যা কিতা? না রে বাবাই, তোমার টেকা আমি নিতাম কেনে? আমার জামাইর এখন নাই, আল্লায় যেদিন দিবা এমনেউ অইবো নে। ই আশা ছাড়িয়া লাভ নাই। আর তোমার টেকা নিয়া আমি কিতা করতাম? ভাবি গো, তোমার মনো সবর আছে গো ভাবি, তোমার যে ধৈর্য গো ভাবি। আসলে জানো নি, মানে ওলাখান মানুষ অইলে আর কি আমার দিনটা। ইয়া না, ও ভাবি, তোমার সময় আমি নষ্ট করো। রাখো, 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 রাখো। ভাই হুনুক্কা, কিতা? কাম কাজ যুদি ঘরর না করি নানি, ইতা কইরা দেওয়ার কেউ নাই। ও ভাবি, আমি সাথে। আর আমার জামাই যে এক রুকা, ও ভাবি। তা গপ করিয়া। ভাবি, লাকড়ি ফাড়া লাগে, আমারে কইবায়। বালা কিচ্ছু আনা লাগে, আমারে কইবায়। ইয়াল্লা ভাই, না, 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 আপনি ই কাম ফাম করইন না যেন। আপনি কিন্তু ছাড়উক্কা, আমার কাম আমারে করতে দেউক্কা। ভাবি, তোমার কাম মানে আমার কাম। তুমি হেরান কেনে অইতায়? আমি তো খাড়া আছি। ভাই। তুমি তো করতে আছো, আমি করি না। দেখউক্কা ভাই, বহুত সময় গপ করছি, রান্দা বাড়া গিয়া বুয়াই। নাইলে মানুষটা বাড়িত গিয়া চিল্লাচিল্লি করবা। এমনে রাগারাগি করইন না। যুদি মন মিজাজ বালা না থাকে, বেশি দুকান মাতিলে, তে উড়া দুরা এক জারা খেছি না। না, না, বেশি রাগসুগ করলে নাই। তুমি আমার মুখে চাইয়া রাগসুগ দূর করে দিও। আপনার মুখে চাইয়া আমি কেনে রাগসুগ বাদ দিলে? এবার তো আই যাই যে একটা মায়া বাড়ে না, ঠিক আছে। আচ্ছা ভাই, যাই দেখি। ও ভাবি, এমনে কিছু খাইবায় নি? না রে ভাই, কিছু খাইতাম না। ও ভাবি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা অইছে আপনারে পাইলিছি। আপনার গেছে যাওয়াত আছলাম। আমার গেছে? জি অয়, একটা দরকার আছে আপনার। কিতা রে পুত? কিতা দরকার আছে? কও চাই। হুনউক্কা চাচা, আপনার কথায়, আপনার ফুয়ার কথায়, আপনারারে বিশ্বাস করি আমার ভাইরে পাঠাইলাম ইটালি। হিনোর মাঝে আমার ভাই রাস্তাঘাটে ঘুমার, কুনু কাম কাজ নাই। আপনার ফুয়ারে ফোন দিলে ফোন রিসিভ করে না। এর কিতা সমাধান দিতা কউক্কা চাইন আমারে? ইনোর সমাধানর কিতা? তাইন টেকা দিলাইতা, কারণ কথা আছিল ইনো গিয়ালে কাম কাজ ধরার পরে, এর পরে টেকা দিতাম। আমরা বিশ্বাস করি অ্যাডভান্স টেকা গুনতা দিলাইছি। অখন যেহেতু কাম কাজ নাই, আমার ভাইর টেকা আমরারে ফিরত দিলাইতা, ভাইরে দেশো আনিলিমু। ও বা, টেকা তো আমি দিতাম পারতাম নায় বা। আমার ফুয়ার লগে আগে ফোন করতাম অইবো, ফোন করি আমি বুঝতাম অইবো। হে কেনে যুদি কাম কাজ দিতো পারে না, তে গাঁওর ভাই ভাতিজা ইতারে কিতার লাগি নিতো? আর খানোখা একটা বেঙ্গা লাগাইতো, আমি আগে তারে ফোন দি বুঝিলাই, তারপরে তুমার তার লগে মাতমুনে। দেখউক্কা চাচা, আপনে সম্মানী মানুষ, আপনারে সবসময় সম্মান করিয়া আইছি, করিয়াও যাইমু। খালি আপনার ফুয়া না অইয়া যুদি অন্য কেউ অইতো, ইনোর মাঝে তুলকালাম সৃষ্টি করলাম অনে। টেকা কিলা লওয়া লাগে, অটা আমরা বালা করি জানা আছে। আপনে আপনার ফুয়ার লগে বুঝউক্কা, বুঝিয়া আমরারে জানাউক্কা। ইখান তো বুঝরাম রে পুত, আমার লাগি তুমরা মাতরায় না। আমি তারে ফোন দিরাম, ফোন দিয়া তার লগে বুঝিয়া বাদে তুমারে ফোন দিমুনে। তুমি কুনু চিন্তাও করিও না। হে কেনে ইখান করতো, আমি উচিত বিচার করমু। তে ঠিক আছে চাচা, যেহেতু আপনে আশ্বাস দিছইন, আপনে কিতা কইবা না কইবা, অউ অপেক্ষাত আমরা থাকলাম। আচ্ছা বাবা, আচ্ছা, ওকে তে। তে যাইগি চাচা, অখন আমি। আচ্ছা, একটু তাড়াতাড়ি জানাইলেন। আচ্ছা, আমি ফোন দিমু নে তোমারে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা? হাছা করি, হাছা দেখো। নিজর চউখে রে ভাই আমি দেখছি, আমি মিছা মাতরাম, মিছা মাতার দরকার আছে নি আমার? ডাক তো, তোমার বউরে ডাক তো। দেখবায় না, হাতে নাতে ধরতে পারবা। এ সীমা, সীমা, বায় আয়। সীমা আছে না, আমারে চিনতে না, বায়। ইয়াল্লা, তুমি এখন আইলায় নি অত জলদি? ও সোনার মাই গো, দুইজন দেখি জুড়ি বান্ধিয়া বারাইছো, তুমি অখনো রইছো নি অনো? ঘরো অত সময় কিতা করলায় তুমি, হ্যাঁ? আর বেটার বউর লগে? কিতা মাতরা ভাবি? কিতা মাততাম? কিতা মাততাম? এই, আমার কাম। দিদার ভাই না কিতার লাগি আইছ? আর দিদার ভাই আইছইন বিদায় ঘরর বারা থাকি যাইতা কি, তাইন ঘরর ভিতরে, তুই বাড়ি একলা বাড়ি, তুই তানে লইয়া কিতা করস? কিতা? হ্যাঁ? মাতবা না মুখে দি অখন। তুমি এনো কিতা? কিতার লাগি আইছো? আমারে অখন বুঝাও। অখন আমি কইও না। ওই চুপ কর, ইনো কিতার লাগি আইছো? অখন সুজা সাজা কইলা। দেখরায় রে, দেখরায় রে, গাঁওর মানষে কইন, আমি তো ইতা মাথাত লই না। অখন আজকে নিজে আতে গুটাইয়া ধরলাম তোর, তুই ঘরর ভিতরে লইয়া। এরে, শরম লজ্জা, ভাবি কিতা? ভাবি, আপনে যেখান মনো কররা, তাইন যেখান মনো কররা, ইলা অইছে। আমারে অখানতা কইলা, ঘরর ভিতরে কিতা করছস? না, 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 ভাইসাব। এই বেটা মাতিস না তুই, তুই মাতস কিতার লাগি? বিশ্বাস করে খাইয়া মরো না নে, আইজ অউ সিচুয়েশন তোমার এই, বালায় বালায় কইরাম, ভাবিরে কইলা, ঘরর ভিতরে কিতা করছস? দেখে না, গাতার দিবায় না। এরে, তুমি আমারে ভুল বুঝরায়। ভাবি, আপনেও আমারে ভুল বুঝরা। আমি ভাইসাবে নানি বাড়িত আইছলা পরে, বাক্কা কষ্ট করি আমার লাকড়ি কুন্তা আটানির সাথ দিছইন। অউ আমি ভাইসাবরে কইছি, "ভাইসাব, বউক্কা এক কাপ চা খাইয়া যাইবা।" ভাইসাবে চা জাল দিয়া খালি খাওয়াইয়া বিদায় দিতাম, অউ সময় তুমি আর ভাবি আইয়া ঢুকি গেছো, আর কিচ্ছু নায়। ও মাই, মাই, মাই গো, কি দরদি তাইন আইছইন, হে? চা কিতা আমি জাল দিতাম পারি না নি? জামাই আমার না তোমার? অত দরদ তোমার উতলাইয়া উঠলো কই থাকিয়া? ও বা দিদার ভাই, আর কত আমারে বেইজ্জত করাইতা অখানতা কওছে? হে? আটতাম পারি না, তুমি বুলে দিন রাইত আমার বাড়িত পড়ি রও। মানষে কয় আজকে নিজর আতে ধরলাম আইয়া, হুনো রে বা ভাই। তোমার যুদিন ভাবিরে দি অয় না, তে ভাবিরে ছাড়ি দেও। ছাড়িয়া বিয়া কতখান করো, হুদাহুদি ফরার গাছো বড়ই ইটাইও না, বুঝছো নি? ফরার গাছো ইটাইও না, আর ফরারে দুষী বানাইও না। ও ভাই, মইনুদ্দিন, ভাই রে ভাই, তুই যে নিয়ত করছস আর কি, আর যেখান মনো কররে আসলে ইলা কিচ্ছু নায় রে ভাই। আমি অউ কাম কাজো সাথ দিছি আর কি, সাথ দিয়া ওরা চা খাইতাম, আসলে হাছা কথা কইছে, আর বেশি কিচ্ছু নায়। ও ভাই, আমি খারাপ কুনু উদ্দেশ্যে আইছি না রে ভাই। তোর বউরে আমি ছোট বউর লাখান দেখি, অউ যে ভালা লাগে, মায়া লাগে আমার ছোট বইনর লাগি আই রে ভাই, আর কিচ্ছু নায়। আমারে বেকার তোমরা দুষীটা বানাইও না, বুঝছো নি? আমারেও শর্মিন্দা বানায় না, তুমরাও শর্মিন্দা অইও না রে বা। হাছানি, হাছানি, হি? বইনর লাখান দেখো, বইনর লাখান যুদি দেখো, তে আতো ধরিয়া কুন বালায় সুন্দর লাগে পিনলে, কুন জিনিসে সুন্দর লাগে, ইতা কিতার লাগি? আমি কুনটা পিনলে সুন্দর লাগে না, আমারে বদসুরত লাগে। ও বাবা, ভাবি, ইতা তুমি কই থাকি হুনলায়? আমি রে ভাই সব দেখছি, আমি তোর বাড়ির উদ্দেশ্যে বারইছলাম গজে দিয়া, বারইয়া খালি আইতাম চাইছি, আর দেখি দুজনে উবাইয়া কি সিনেমা কররা, হে? আতো উতো ধরিয়া, অউ গিয়া আমি কিতা করছি, তোরে তুকাইয়া বার করছি, যে তুই তোর নিজর চউখে আইয়া দেখিলাইলে তখন। আপনারে হেবলাউ কইছলাম, আপনে আমার বাড়িত যে কুনু সময় আইন না যেন, ইলা আওয়া যাওয়া করইন না যেন। আপনে আমারে ছোট বইনর চউখে দেখলে কিতা অইবো? এখন আপনার বউয়ে দেখউক্কা কিতা মাতিরা, আপনার বউয়ে কইরা আপনে আমার আতো ধরছইন, ছোট বইন হিসাবে তো বড় ভাই আতো ধরতেও পারে, কিন্তু তাইন তো উল্টা পাল্টা কইয়া আমার জামাইরে বুঝাইলিছইন। এখন তো আমার জামাই আমারে ভুল বুঝিবা। এখন আপনে একটা কিতা করউক্কা, আমি তা কিচ্ছু জানি না। এরে হুনো, বেকার খামোখা কেনে তুমি কও চাই, তার বেটা মনো অয় আমারে হিংসা হারাইয়া দিরায়, আর তারা ঘরো কেনে মাইর লাগাই দিরায় কও চাই। তুমি যখন দেখছো, তে তুমি আতে গুটাইলায় না কেনে স্বয়ং সামনে, তখন তুমি বুঝতায় পারলায় না মাতিয়া যে আমরা কিতা মাতরাম, আর আমি কিতা মনে মনে ভাবি আমি আইছি। কিন্তু খারাপ উদ্দেশ্যে আইছি না রে। সীমা, হাছা হাছা এখান কথা কইলা। তারা যেখান কইছইন নি কিন্তু হাছা নি? হে? দিদার ভাই কিতা তোর আতো ধরছইন নি? দিদার ভাই কইছইন নি ভাবিরে ফেতনির লাখান লাগে, ভাবিরে ভালা লাগে না? কথা কইছইন নি? আমারে সুজা সাজা কইলা। সুজা যুদিন কস, সুন্দর করি কস, তাইলে বাঁচি যিবে মনো কইলা, আর যুদিন বেইমানি মাতস, তাইলে বুঝলে তো তোর হাবু গুষ্টি অনো আনাইয়া লস করাম। আমি মিছা মাততাম নায়। ভাইসাবে আমার আতো ধরছইন। ধরিয়া কইছইন আমার আতো যেতা ফিন্দি অতা সুন্দর লাগে। কিন্তু ভাবি কিচ্ছু ফিনলে সুন্দর লাগে না। ভাবিরে যত সুন্দর করি সাজাইন না কেনে, তবু বুলি ভাবিরে ফেতনির লাখান লাগে। কিতা বা মইনুদ্দিন, হ্যাঁ? হুনলায় তখন, আমি হাছা মাতলাম না মিছা মাতলাম? তুমারে সাফ সাফ কইয়া দিরাম, তুমার বউ তুমি সামলাও, নাইলে বড় অসুবিধা অইবো। আমি কইলাম তুমার জামাইরে তুমি সামলাও। আমার বউয়ে যুদিন আরো দিন সিটে কাটে জাগা দেয়, বাদ বাকি কিতা আমি বুঝমু নে। তুমার জামাই যুদিন খালি আমার বাড়ির সিটে কাটে আইয়া ঢুকবো, সুজা মাত কইলাম, একেবারে খানাড়ি ফাটাই। ও, ঠিক আছে, ঠিক আছে। না, বারো, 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 বারো। না ভাই রে বা, কিছু মনে নিস না, বুঝছস নি? বাক্কা কথা তোরে কইলাইছি, আর খাইছলতে কান্দে খাইছ। ডাকিয়া লাভ নাই। জানো তো? ওই, ওই, আমার ভাই একটু আইতো, এটা কেউ কাম কাজ করতো রাস্তার সময়। হিরণ চাচার ফুয়ারে ফোন দিলে ফোন ধরে না। ইটা কিতা হালত লাগাইছে? ও গেছলাম তার গেছে। গেছে চাই আইছি যে সুন্দর সমাধান যদি না দেও, তে অন্য ব্যবস্থা লইব। হিরণ চাচার ফুয়া তো আমরার লগে, খাস করি আমরা গাঁওর মানষর লগে তো ইলা বাটপারি করার কথা না। আমরার লগে তো করার কথা নায়, অত বিশ্বাস করলাম। আর হিরণ চাচায় ফিরিস্তার লাখান মাতলা, তান কথায় আগুয়াইলাম। টেকা পয়সা হনো হে কামো লাগা বাদে দেওয়ার কথা আছিল, কিন্তু এখানো টেকাটা আগে দিলাইছি। ওই বিশ্বাসর মাঝে, নিজর মাঝে কেনে টেকা জমা করতাম। এখন চাচা কিতা কইলা? তাইন কইলা, "রে বাবা, আমি তো ইলা কইতাম পারতাম না, আচ্ছা আমার ফুয়ার লগে বুঝি, বুঝি আনলে জানাইরাম।" বুঝো, বুঝো, আর শক্ত করি চালি ধরিয়া ধরবা, বুঝছো নি? ইতা দলাল যেতা আছইন, ইতা আসলে নষ্ট করিলিরা বা। বিশ্বাস জিনিস থাকি সমাজ থাকি তুলি লিতরা। ওবা, মইনুদ্দিন ভাই, যদি কুনু অসুবিধাত পড়ি না নি, তুমি একটু সাহায্য করি, আমরার লগখানো থাকিও রে বা, বুঝছায় তো, আমরা দুই ভাই ছাড়া তো আর আমরার কেউ নাই অভিভাবক। দূর ভাই, মইনুদ্দিন ভাই সব সময় আমরার লগে আছে। ভাই, যেখান কইছি রে বা ভাই, থাকিও একটু তার লগে। আর আরোকটা কথা ভাই, বাড়ি বাড়ি একটু খেয়াল রাখিও। তুমার তানর বাড়ির অবস্থা বেশি সুবিধার না। অউ যে শয়তান দিদার অগু সব সময় দেখছি আওয়া যাওয়া করে। ওই রে ভাই, পিছনে তুমরা বউত সতর্ক করছো, আসলে আমি তুমরার কথা বিশ্বাস করছি না। তবে হুনো, এই মুহূর্তে একটু আগে তার বউয়ে আমারে ধরাইয়া দিছে একেবারে আতে নাতে। হে উঠিয়া কয় বুলে আমার বাড়িত গেছে, হে আমার বউর লগে মাতার। এরপরে বুলে আমার বউরে সাথ দিছে লাকড়ি উপড়ি অতা আটানির। আমার বউয়ে কইছে, "ফুটা চা খাইয়া যাও গি।" ও বুলে চা খাওয়াত গেছে। গিয়া রে ভাই ডাইরেক্ট ঘরর ভিতরে। ইতা শরমর কথা, কথা না, আমি কইতাম কারে, এ? আমার বউরে বুলে হে ছোট বইনর লাখান দেখে। ও বা, হুনো, আগে তো বউত সতর্ক করছি তুমারে, কথা বিশ্বাসও করছো না বা আমরারে পাত্তাও দিছো না, এখন পাইছো নি? আর অউ যে দিদারে কর ছোট বইনর লাখান দেখে, ছোট বইনর লগে দেখে, বালা কথা দেখে। এর বাদে উন্দালো গিয়া, ভিতরে গিয়া কিতা কাম আর কিতা সাদ আর কিতা মাত ইতা। মানষর মন বদলিতে সময় লাগে নি? আর হের তো স্বভাব চরিত্র বালা নায় ভাই। আর তারে তো আমরা আস্তা গাঁওর মানষে চিনি, হে কুন স্বভাব। আচ্ছা রে বাবা, ইতা তুমরা মানষরে কইও না, বুঝছো? শরম তো। তুমরারে কইলিছি কিতার লাগি, তুমরা সতর্ক করছিলা আগে আমারে, এর লাগিও কইছি। এখন আমি বর্তমানে সাবধান আছি, তুমরা কুনু চিন্তা করিও না। আর আমার বউরেও সাবধান করি আইছি, এমন সাবধান করছি আর কি, যদি তাই মানষর বাইচ্চা অইয়া থাকে, তে জীবনে ইগু বাড়িত যদি সিটে কাটে ঢুকে, তে অখন লাগে তাই এক সাইড লই লিবো। তা যে কও রে বা মইনুদ্দিন ভাই, তুমি যদি আমরারে বিশ্বাস না করতায়, তে তা কইলায় নি। আর অউ বিশ্বাসর মর্যাদা করবো, ইখান তুমি ভাবলায় কিলা? না, না, বিশ্বাস করতায় না বিধায়, অমর্যাদা করতায় না বিধায় তো আমি কইছি। আমি শুনা ভাই না, বুঝছো নি? এর বাদেও খেয়াল রাখি, আমার বাড়ি বাদে খেয়াল রাখি। যদি তুমরা আমার বাড়ি সিটে কাটে পাইলাও, টেং ভাঙ্গিয়া এবার চুর যেলা দৌড়াইন, ওলা দৌড়াইয়া দিও। ও অনুমতি দিলাইছো? হয়। দিলাইছো? হয়। দেখবায় কিতা করি। কারণ অইছে কি, ভাবির কথা কইরায় তো। আমরা যে খেয়াল রাখমু বা নিজর বইনাইন্তর লাখান দেখমু। আর দিদাররে যদি সিটে কাটে পাইলাই, ইখান আর তুমার কওয়া লাগতো না, অনুমতি পাইলাইছি। এক সাইড লইলিও। আরে আচ্ছা, ভাই। ও ভাই সাহেব, আমরার লগখানো থাকিও রে বা, তে আর যাই গি। তোমার জানার বিষয়, কুনু সমস্যা অইলে আমারে কইও। অতটুকু আর করমু না, আমার তো আছে, মেম্বার টেম্বার সবর লগে আত করা আছে। আটো ভাই সাহেব। আর তুমি তো দেখছো, টেকাটা কিলা মিলাইয়া দিছি রে বাবা ভাই। আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। এরে, এরে, করিও না, সোনার চান, বউত নাচানাচি, ফালাফালি করছো। মানষে দেখবো। জামাই বলি কথা, জামাই বলি কথা। এই, বলো, আচ্ছা রো, আচ্ছা রো। আপনে কইরা নি আচ্ছা, আমি তানরে জিকাইন, তান কলারো ধরিয়া কিতার লাগি আনতাম? ইয়া আল্লাহ, গাঁও দেশর তো একটা ইজ্জত আছে নি, মানষে দেখলে কিতা কইবো কও চাই, অউ যে একটা অবস্থা করো। মানষে দেখলে কিতা কইতো? মানষে দেখলে কিতা কইতো? মানষে ইয়া গফুরের রহিম। ওই, ওই। দেখছইন নি আপনে, কইছে যে সারা কথা। এই, দেখছইন নি? কত বড় দৌড় দিল কেন? আমি কুনটা বুঝছি? আইও বালা, আসলে আইও, আমায় যা কইছে ইয়া। এই ভাই, বালা, আসলে আইও। ও নাও। ভাই, আইতে তুই দৌড় দিলি কিতার লাগি? দৌড় দিলি কিতার লাগি? আরে বা, চাচা, শরমে বাঁচছি রে বা, চাচা, আমার যে বাটে ধরছে, গলাত বান লাগি বাড়ি লাগি, মানষে দেখলে কিতা কইবো? আপনে দেখছেন। আমি যখন ছুটাইলাম, তে তুই দৌড় দিলি কিতার লাগি? বেটে ধরছে তো, ঠিকউ ধরছে। হ্যাঁ? আচ্ছা, একটা কথা জিকাই, কও চাই গই করে কিতার লাগি ইলা দৌড়া লই আইরায়? কয় তুমি দৌড়া লই আইরায়? হে কিতা করছে? এমন দুষ কিতা করলো যে তুমি তার কলারো ধইরা টাইন্না লই আইরায়? আমি জিকা করতাম নায় চাচা, আপনে জিকা করইন। কিতার লাগি তানরে অউ যেন শার্টর কলারো ধরি টানি টানি আনতাম? কই গেছলা? ইখান তাইন তান মুখে কইবা নে, কও। কও, তুমার মুখে কও। আমার মুখখানটা ছোট করিও না, আমার না, কও, কও না কেনে, তুমি কও। মুখখানটা গেছলায় যেন মইনর বাড়িত, মইনর বউর লগে যেন আতো ধরিয়া কি রঙ্গরসর গপ, হে? তাইন কিতা কইছইন জানোইন নি? মইনর বউর আতো ধরিয়া আমি দেখি আয়া যায়া তাইন করা, চুড়ি বুলে যে সুন্দর লাগে, আমারে বুলে চুড়ি পিনলে সুন্দর লাগে না, ফেসার লাখান লাগে, ফেরতর লাখান লাগে, ভূতর লাখান লাগে না নি, হে? ছি, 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 ছি। অউ ঘটনা নি? এই, তোরে নু কতবার নিষেধ অইলো বে, মইনুদ্দিন তোর ছোট ভাই। ছোট ভাইর বউর বাড়িত যাইতে না, খানোখা বেটিরে বদমাই বানাইতে না। তে তুই কিতার লাগি যাস? কিতার লাগি যাস বে? তান লাজ শরম থাকলে তো, তান লাজ শরম আছে নি? শরম যদি থাকতো, তে কতবার যেন তাইন ইতা তওবা করছইন যাইতা না, এর বাদেও তাইন ঘুরি ফিরি যাইন। আর ছোট বইনর লাখান দেখো, তাই ঘুরি ফিরি তার বাড়ি কিতার লাগি, মইনর বাড়ি কেনে? তে আমি কিতা করতাম চাচা, আপনে আমারে কউক্কা। দেখি ছাড়ো। না, ছাড়তাম নায়। ও ধরার থাকি তুমি মাতো, মাতো। চাচা, মইনর আতর বউর চা ফুটিন চাচা যেমন অমৃত, অত স্বাদ। চাচা, মইনর বউয়ে যেতু ডুরা দিয়া, কুচি মারিয়া, শাড়িখান ফিন্দে চাচা, অউ জাত মায়া লাগে চাচা। ঝিলিমিলি, ঝিলিমিলি করে, গঠনটা আরো সুন্দর অয়। আর চাচা, চুড়িগুন ফিনলে অত সুন্দর লাগে, সৌন্দর্যখানও বাড়ে। হাছানি, হ্যাঁ? মইনর বউরে যখন অত সুন্দর লাগে, তে কেনে আমারে বিয়া করিয়া আনছিলা? তো মইনর বউরে আগে বিয়া করিলাইতা আছলা, হ্যাঁ? চাচা, হুনছইন নি? হুনছইন নি? হুনউক্কা, আপনার বিবেকে কিতা কয়, তাইলে কিতা করা উচিত? মিছা মাতিছি নি বা? হাছা দেখছইন, আমি অখছুন কইছি বা চাচা। ইনো বাদ কিচ্ছু কইছি না, কউক্কা চাইন। তাইরে দেখউক্কা চাইন, ওই দেখউক্কা চুড়ি যে ফিনছে, চাইন দেখউক্কা চাইন। ময়লা চুড়ি ফিনছে, সুন্দর চুড়ি আছে না? সুন্দর লাগতো কিলা চাচা? হুনো, সুন্দর চউখে দেখা লাগে, সুন্দর চউখে দেখলে যে কুনু মানুষ সুন্দর। তোরে যে কিতা কইতাম রে দিদার, অউ যে মাতরে, তোর শরম করের না? এই তোর শরম করের না নি বে? এই তুই মানুষ নি বে? তুই যুদি মানুষ অইতে, তুই ই মাত আর মাতলে না নে। হুন, সুন্দর চউখ দি যেবায় চাইবে, অবায়ও সুন্দর লাগবো। তোর বউর বায়দি তুই সুন্দর চউখে চাস না কেনে? সীমার বায়দি যে চউখে চাস, অউ চউখে তোর বউর বায়দি চাস না কেনে? তোর বউরও সুন্দর লাগবো। আচ্ছা, আমি তোরে কিতা কইতাম ক চাই, অখন রাস্তার মাঝে মানষে হুনলেও খারাপ অইবো। এই সীমা তোর ছোট ভাইর বউ নায় নি বে? মইনুদ্দিনর বউ নায় নি? তুই কুন শরমে বেটির বায়দি চাছছিলা? এই বেহায়া। চাচা, আর যাইতাম নায়। ও আপনারে কথা দিলাম, আমি আর যাইতাম নায়। মইনর বাড়ির ছিটেঘাটে আর যাইতাম নায়। দেখবা নে আপনে। আপনারে জবান দিলাম। ছি, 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 অত মিছা নি তুমি মাততায় পারো, ইতা তো বিলাইর তবা করতা। তুমি অউ লইয়া মনো কয় কত শ বার তুমি তবা করছো যেন আর মইনুদ্দিনর বাড়িত যাইতায় নায়, হে? এর বাদেও তো ঘুরি ফিরি যায়। চাচা কও চাইবা, আমি মিছা মাতলাম নি, হে? অখানতা জিগাও চাচা। না গো মাই, তুমি তুমার জাগাত ঠিক আছো। তুমি যতটা কথা কইছো, এখানে সবটি কথা হাছা। এই, তুই তো তবা করছত নানি, কানো ধরছত নানি বুলে আর যাইতে নায়। অউ কথাখান ঠিক থাকে জানো। চাচা, চাচা, ও কানো ধরা, চাচা। ওই দোকা বইছে। আচ্ছা, বওয়া লাগতো নায়, বওয়া লাগতো নায়। চাচা, এর বাদে মান সম্মানটা যেলা থাকে চাচা, যাতে কেউ হুনে না, যাতে পঞ্চায়েতো দোষী অই না, একটা শরম বা চাচা। তোর মান সম্মান তুই রাখতে, তুই যুদি তোর মান সম্মান রাখস, তাতে অইন্য জনে ইয়া রাখবো নি? ইখান থাকবো ইনশাআল্লাহ, তুই যুদি তোর কথার মাঝে থাকি যাস। আর নাইলে কিন্তু হুন, বেটির বাপ ভাই সবকিন্তারে আমি খবর দিমু, গাঁওর পঞ্চায়েত দলা করমু, দলা কইরা যে তোরে কিতা শাস্তি দিমু, একমাত্র আল্লাহ পাক ছাড়া কেউ কইতো পারতো নায়। চাচা, এরে বা চাচা, চাচা রে বা, যুদি আমি নানি চাচা, বিছনা তুলিতে আর উঠতাম পারতাম না চাচা। আচ্ছা। আর যুদি মুখখান নানি শরম পরে তে চাচা, আর ই মুখখান দেখাইতাম পারতাম না চাচা। এরে ওই দুকা চাচা, ওই দুকা, ওই দুকা, কান ধরছি। আচ্ছা, ও কথার মাঝে থাকি যাই। ওই দুকা চাচা, কান ধরছি, ওই দুকা। আচ্ছা। ওই দুকা, চাচা, খুশি তো চাচা? অয়, অবলি মাই। একটা কথা পরিষ্কার মনো রাখিও, মানষে কয় আপনার মান আপনে রাখো, আর কাট্টা চুল দিয়া কান গুরো। নিজর মান সম্মান যদি নিজে না রাখো নানি, তে মানষে রাখাইতো পারতো না। আচ্ছা গো মাই, যাওগি তারে লইয়া বাড়িত, আর আশা করি যাইতো না, আর ইবায় দিতা মাততো তো না। না গেলেও বালা চাচা, বুঝছো নি? যাইরাম গিয়া। আচ্ছা রে পুত, যাওগি যাও। আসসালামু আলাইকুম। যাও, আর কাইন্দা উজ্জা করিও না বাড়িত গিয়া। আচ্ছা, ঠিক আছে। যা, যা গি। আটো। ওয়ালাইকুম সালাম। কেনে রাগারাগি খান আমার লগে কররায়? আমি তো তুমারে কইরাম যে আমার ইনো কুনু দুষ নাই, আর আমি তানরে আইবার লাগি কই না। তুমার গাঁওর মানুষ, তুমার সম্পর্কে ভাই লাগে। এখন যুদি বাড়িত আইন, আমি কিতা ধাক্কাইয়া বিদায় করি দিতাম পারমু নি? ধাক্কাইয়া বিদায় করতে না, ঠিক আছে। আমার কথা অইছে সুন্দরে সুন্দরে বিদায় খান দিলাস না কিতার লাগি? ই কাম করানি লাগাস কিতার লাগি? তুই লাকড়ি আটানিতে দেস কেনে? তুই চা খাওয়াইতে দেস কেনে? তুই পান খাওয়াইতে দেস কেনে, হে? হারামো যুদি আমি কই, "ভাইসাব, আপনে লাকড়ি অগুন তো ধর।" আমি কই, "ভাইসাব, আপনে যাউক্কা গিয়া, আমি আমার রান্দা বাড়া শেষ করতাম, তাইন আইবা বাড়িত, আমি আমার লাকড়ি ঘরো নিতাম।" তাইন গিয়া লাকড়িত গিয়া দেখি আত দিলাইছইন। লাকড়ি অগুন লইয়া ঘরেদি যাওয়া শুরু করছইন। এখন পাক ঘরো গেছইন গিয়া, গিয়া লাকড়ি অগুন আটানি শুরু কররা, তরকারি বানাইরা। আমি কইলাম, "ভাইসাব, আমার কাম আমি করমু, আপনে যাউক্কা গিয়া।" তাইন যাওয়ার নামও লইন না, উপরে এক ফুটা চা বিবেকর মাঝে ধরিয়া খাওয়াই। তোর পাও জুতা থাকে না? জুতা থাকে না তোর পাও? যেবলা কইতে কইতে না কর, হুনে না, যুদি হুনে না, সুজা আঙ্গুলে যুদি উঠে না, আঙ্গুল বেঁকা করস না কিতা লাগি, জুতা তো লস না কিতা লাগি, দেখলে না? একবার জুতা তো লইয়া দেখলে না, আরে তোর কান্তা তার সিটে কাটাইল না, অনে বুলেও। তুই তো সায় দেস। আর গাঁওর মানষর কাছে আমার অপমান করায়। দুনিয়ার মানষে ঠিকউ কয় যে কুনু দুষ কুনুদিন বেটাইন্তর অয় না, যত দুষ বেটিন্তর, বেটিন অইছে দুষী, বেটাইন কুনুদিন দুষী অয় না। মুখখানটা বন্ধ করিলা, সব দুষ কিতা বেটাইন্তর অয় না নি? বেটিন্তর অই যায়। তে তোরে কিগিয়ে কইছে? এই, আমারে তারেকে কইছে, ফাহিমে কইছে। গাঁওর কুন মানুষটায় না কইলো যে আমার বউর কাছে দিদার আয় না, দিদার আয় না, দিদার আয় না? প্রতিটা মানষে উঠিয়া কয় আমার বউর কাছে দিদার আয়। কিতার লাগি আয়? তারা হকলে কারণটা জানতো চায়। এই, অন্তত পক্ষে শুধরা এখন, আমারে উদ্ধার খান কর, বুঝছত নি? এখন যুদি না রায়, সুজা আমার জুতা আতো লইলিস। তুমি খালি দেখো না, আমরার বাড়িত আর একদিন খালি আইবো না নি মানুষটায়, আমি খালি জুতা নায়, ঝাড়ুও আতো লইতাম পারি। এমন বেহায়া মানুষ আমি আমার জীবনে দেখছি না। অলান বেইজ্জতি করি আর দেওয়ার পরেও যুদি আর আয়, তে তো এর লাখান খাল ফড়া নাই আর দুনিয়াত। আচ্ছা, বুঝলাম, বুঝলাম, যুদিন তোর কথা তুই থাকস না, তে কিতা খান থাক। তুই তো কইরে বেটা আইলে, ই ফিরে আইলে জুতা লইবে, ঝাড়ু লইবে, আর তুই আদর করি নিয়া আবার ঘরো চা খাওয়ানিত লাগাস, তে কিতা কুন্তা কর? তে কিতা নানি? তে আমি তুমারে কইরাম, তুমার গাঁওর মানুষরে ডাকবায়, ডাকি আমার তিন কথা কইয়া তুমি বিদায় করি দিও। আমি মাথা নিচা করি বাড়ি থাকি বারাই যাইমু, একটা টু শব্দ তুমার উপরে আমি করতাম না। মনো থাকবো তো? অয়, মনো থাকবো। যদি মনো থাকে না? তুমার আমার উপরে আসলে যারা পরিমাণ বিশ্বাস নাই। বিশ্বাস থাকতো কিলা? থাকতো কিলা? দিদারে ইয়ে উঠিয়া কয় কিতা? তারেকে উঠিয়া কয় কিতা? ওয়া, বাড়ি ছাড়ি, বাড়ি ঘর তো ছাড়িয়া আইলা একলা। দেখো দিদার গিয়া হামাইয়া বই রইছে গিয়া তুমার ঘরর ভিতরে। ইতা কথা হুনলে কার না মাথা গরম অয়, অখানতা কও চাই। একটা সংসার টিকিয়া থাকে বিশ্বাসর উপরে। মাইনষে কিতা কইলো অখান হুনিয়া তুমি তুমার সংসার ভাঙ্গিলাইতায় নি, তুমি তুমার বউরে অবিশ্বাস করতায় নি। আমার লগে সংসার করো না, বা গাঁওর মাইনষর লগে সংসার করো তুমি। দৌড় দিতায় না। ও ভাবি, ই বলদ কই থাকি ধরিয়া আনো? আর কই থাকি? অউ যেন যেন কইছলায়, অনো গিয়া পাইছি, অউ ধরিয়া লই আইছি। কইছি না? কইছি না, পিঞ্জিরা একটাউ আছে, ই পিঞ্জিরার ফাক্কি অনো বইয়া। কিতা রে, তারেক? ও সোনার মাই গো, তুই আমার ভাই অইয়া, তুই আমার অউ বানখান কাটতে আছলে নি? তার মানে তুই আমার বউরে দিন চুকাই দিছস, আমার লগে দুশমন লাগাই দিছস। কামটা তো ঠিক করলে না রে, তারেক। কাম ঠিক করছে ডিস্টার্ব অই গেছে। ভাবি, ডিস্টার্ব অই গেছে। খুব বেশি লস অই গেছে। আমি যে ইলাখান করমু, তাইন কল্পনায় ভাবছইন না যে আমি ইলাখান করমু। ভাই রে ভাই, তোরে আমি কত বিশ্বাস করতাম, কত মায়া করতাম, যেবলা যেখান চাইতে গিয়া, যেবলা ঋণ চাইতে, খরচ চাইতে, যেনে যেতা নিয়া ফিন্দিয়া যাইতে, আমি তোরে দিতাম, সহযোগিতা করতাম। আর অউ তুই বুঝি আমার লগে থাকিয়া আমার পেটর খবর লইয়া, বাদে গিয়া তুই আমার বউরে হিংসা দিছস। ও বা, আমি বুঝি, মানে তারে যেন খিরি নুন দিতা, কিতার লাগি তুমি অনো অনো যেন ট্যাং ট্যাং করিয়া ঘুরা, অইতা খাই খবর দিত না, নানি ঘুরি। দূর হ, ইগু ছোট ভাই, চাইছে এবলা দিতাম না নি, চাই এবলা। ছোট ভাই তো বাবা, বালা কথা বা। এর লাগি সাদারে সাদা কইতাম না নি, কালারে কালা কইতাম না নি। তুমি অখন অন্যায় এক কাম করবায়, আওখানরে উপাস করে দিলাইতাম। আমার একটা পরামর্শ দিলে তো অইতো, বলি, "ইনো যাইও না, ইনো এই করে না, সেই করে না।" একবার মুখে কথা তো মাতলো অইতো। তুমি হুরুগুনে নি, তুমারে মাইনষে পরামর্শ দিতা, তুমি বুঝো না নি, চুল উল পাকি গেছে, দাড়ি দুড়ি পাকি গেছে, হ্যাঁ? অখন মাইনষে পরামর্শ দিতা, তুমি মাইনষর পরামর্শে চলতায় নি। ও বা, দিদার ভাই, অখনো বুঝো রে বা, বয়স তো কম অইলো না। কও চাইন কি জাত মানিয়ালা বেটা আছলা ই গাঁওর মাঝে তুমি। আর অউ বেটিন্তর পিছে ঘুরিয়া ঘুরিয়া অখন কিতা অইছে? অখন 2 টেকার দাম আছে নি? অখনো সময় আছে। দাঁত থাকতে দাঁতর মর্ম বুঝো, বাদে কিন্তু চউখে পথ দেখতায় নায়। ওই রে ভাই, আমার বাপে তানরে খুব বালা জানিয়া আমারে বিয়া দিছলা তান গেছে। গাঁওর মাঝে তান লাখান মানুষ আর আছলা না, বুঝছো নি? কিন্তু তাইন যে অত নষ্ট অইবা, ইখান কল্পনা করা যায় না। ইতা যুদি আমার বাপে হুনইন না নি, তে আমার বাপ স্ট্রোক করিয়া মরবা শুধু তান লাগিয়া। আল্লাহ মালিক, তুমি আব্বা পর্যন্ত কেনে যাইরে আমার কথা কও চাই? আমি তো বাদ দিলাইছি তো, আমি সুজা অই গেছি কইলাম না নি। আমি কানো ধরলাম, আমি উঠলাম, বইলাম, আমি তবা তসরি করলাম, এর বাদেও তুমার বিশ্বাস আর না নি। তুমি আমার একটা সুযোগ দেও, দেখো আমি সুযোগটা কামো লাগাইতাম পারি কিনা। তুমি আব্বা পর্যন্ত যাইও না, আমার ভালা অওয়ার সুযোগ দেও। ভাবি, মানুষ মাত্রই তো ভুল অয়। যেহেতু ভাইসাবে তান ভুল স্বীকার করিয়া কইরা কানো পর্যন্ত ধরছইন, মাফও চাইছইন, তানরে একটা সুযোগ দিলাও, সুযোগ দিলাও, দেখো ভালা অই যিবা। আমার বিশ্বাস, দৃঢ় বিশ্বাস, তাইন ভালা অই যিবা। আর ভাইসাব, একটা কথা কই, আমারে তুমি ভুল বুঝিও না রে বা। আমি দেখরাম তুমি ভুল রাস্তায় যাইরায় গি, ভুল পথে পা বাড়াইছো। আমি ভাবিরে একটু ইনফরমেশন দিছি, কেনে দিছি, ইখান তুমি তুমার মাথা খাটাইলেউ বুঝবায়। আমি না কুনু দুশমনি করছি না। তুমি আমার ভাই, সারা জীবন ভাইউ থাকবায়। আচ্ছা, যাও। আমি বিপদো পড়লে আমি তুমার গেছেউ আইমু। কিন্তু ভবিষ্যতে আমি মিঠা দুশমনি করি না পাইলে। আগে যদি দেখো ভুল করা, আমার একটু সতর্ক করে দিই। যাউক্কা, যাউক্কা। আচ্ছা, মনো রাখিও। অখন যে কথাগুলা কইছি, একটু মাইন্ডো খাটাইও। আচ্ছা, আচ্ছা রে ভাই, যা। যাউক্কা, আপনে যাউক্কা, দেখি, দেখি, অত ভাব দেখাও কেন, ভাই, সুজা আটউক্কা। আল্লাহ, যার সাথে অয় না, তার সাতাইশে অইতো না, জানি না কতখান কিতা অইবো। মইনুদ্দিন ঘরো নি বা? ও মইনুদ্দিন। এই। বারাও বা। চাচা নি? ওই বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, কিতা খবর? ও তো আইছি কই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি রে তুই? জি, ভালা আছি। ও বা, একটা কথা তুমার লগে মাতবার লাগি আইছি আর কি, না মাতলেও অইতো না। আমার লগে নি? ও। তো মাতউক্কা, সমস্যা নাই, কুনু সমস্যা নি? ও, আছে, সমস্যা আছিল, এর লাগি তো আইছি। আচ্ছা, আচ্ছা, কউক্কা, কউক্কা, কিতা কইতা? ও বা, কিতা কইতাম রব, শরমও করের। অউ যে দিদার যে আছে আমরার, অউ দিদারের বউকে দেখছি, দিদাররে লইয়া, টাইন্না লইয়া যার বাড়ি বাইদি। ও, আমি জিগাইছলাম, "কিতা অইছে বেটি?" কয়, "অলা অলা ব্যাপার, দিদার বুলে তুমার বাড়িত আয় রে বা।" ইতা হুনলে বড় শরম লাগে রে বা, তুমি সাফ নিষেধ দিও, দিদার তুমার বাড়িত আইতো না। তুমি যুদি নিষেধ দেও, তে আর আইতো পারতো, তার বাপেরও ক্ষমতা নাই তুমার বাড়িত আইতো। ইয়া আল্লাহ, চাচা, নিষেধ কিতা দিতাম বা? এখন যে অবস্থায় তারে একটু আগে মারিয়া দিছি, হে যুদি মানষর বাইচ্চা অইয়া থাকে, তে আমার বাড়ির সিটে ঘাটে আইতো না। আর যুদি গন্ডারর চামড়া তার শরীলো থাকে, তে আর কিচ্ছু করার নাই চাচা, আইবো, আইবো। চাচা, ইকানো আমার কুনু দুষ নাই। আমি তানরে বাড়ি বায় আইবার লাগি কইও না। তাইন ইচ্ছা করি আইন, আইয়া আমার অউ কামো সাথ দেইন, হউ কামো সাথ দেইন। আমি কই, "ভাই, যাউক্কা গি বাড়ি থাকি, যাউক্কা গি", তাইন যাইন না। তাইন ইখান থাকি লড়ইন না, কইন আমার লগে মাততে বুলি তানর বালা লাগে। মানে আমি কিতা করতাম কইন? না গো মাই, তুমার ইনো দুষ নাই গো, আমি বালা করি জানি, তুমার কুনু দুষ নাই। তো কিন্তু মাইনষে কিতা কইবো রে পুত, কও চাই। অউ যে আর তুমার তো সরর মনে তুমি তারে ছায়া ফুটি দিরায়, আইয়া তুমার লগে সাথ দের, তুমার লগে গপ করের, কিন্তু মাইনষে তো বালা চউখে দেখতো নায়। এরে তুমি চিটে-কাটে আইতে দিও না রে পুত। আর সব দুষ তো বেটিন্তের থাকে, বেটাইন্তের কুনু দুষ থাকে নি? একটা বদনাম যুদি উঠি যায় রে মাই, তে ইগু মানে খন্ডাইতা পারতা নায়। অখান চাচায় কইয়া দিলাম তুমারে, খবরদার এরে চিটে-কাটে আইতে দিও না। জি না চাচা, আমার মনো অয় না ইবায়দি আর জীবনে আইবা। আমার জামাইয়ে যে ব্যবহার করি দিছইন, যুদি হায়া শরম থাকে তে ইবায়দি আর জীবনে আইতা না। চাচা, আসলে কিতা অইছে জানো নি? বেকামা তো, খাইয়া দাইয়া কুনু কাম নাই। অউ জাগাত গিয়া এক মুখ দে, হউ জাগাত গিয়া এক মুখ দে, অউ জাগাত এক মুখ দে। যুদি কাম কাজ থাকতো, তে আর ই মুখ দেওয়ারও সময় পাইলো না অনে, আর মানষর বদনামর ভাগিদার অইলো না অনে। না কিতা কইন আপনে? অয় রে বাবা, তুমি ঠিক কথা কইছো। যুদি কাম কাজও থাকতো, তাইলে তারে সময়ও পাইলো না, তুমার বাড়ি যাইতো কিতা, হেন বাড়ি যাইতো কিতা, হেন বাড়ি যাইতো কিতা। অউ যে বেকার থাকে, অউ বেকার সময় ইচ্ছা অখন তো টাইম নাই। অউ অনো এক জারা ওয়াল চলো লবণ দে, হউ বাড়িত গা লবণ দে, অউ একটা অইলো তার দুষ। আমরা তো মাইনষে বুঝি না, যুদি বেকার থাকতো না, কুনু কামো কাজে থাকতো, তার উপরে যুদি কুনু বদনাম অইলো না নে। আমরা তো বাপের কিছু সম্পত্তি আছে না নি, অতা লইয়া বেচি বেচি খায় আর জগরে কুনু কাম কাজ করে না। দেখো, এরে নি একটা কাম কাজো নি লাগানি যায়। না, আমি লাগাইতাম না, আমি লাগাইলে আর সমস্যা অইবো। আপনারা দেখউক্কা গাঁওর পঞ্চায়েত মিলিয়া বইয়া যদি কুনু লাগাইতা পারেন, তে লাগাউক্কা। চাচা, বাইরে বইয়া মাততা নি, আইউক্কা ঘরো চা খাইয়া। না রে, বুঝ যাই গিয়া, ওখানে ঘরো যাইরাম না। আচ্ছা, যাই গি চাচা। আসসালামু আলাইকুম। আচ্ছা, মনো কিচ্ছু কইরো না, আমি যে তুমারে কইছি, আমি নিজের বুলিয়া কইছি আর কি। মানে বদনাম একটা উঠি গেলে তো মাইনষর মুখো তো ধরতা পারতায় না। আচ্ছা, আচ্ছা। আচ্ছা, যাই গি বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গাঁওর মানষে হুনছে, অলরেডি গাঁওর মুরব্বি আইয়া সতর্ক করি দিয়া গেল। আমি কিতা করলাম তে? আমি তো তানরে কই না আমার বাড়িত আওয়ার লাগি। তো আমি তো কইলাম, যদি দেখা মাত্র যদি জুতা লই দিতে আতো, তাইলে তো আর দুই নম্বর বাড়াই দিবে, জাগা পাইলো না অনে। বুঝছত নি? এক আতে কিন্তু তালি বাজে না, তালি কিন্তু দুই আতে বাজে। ইখান মনো রাখিস। বুঝছত? বিনা বাতাসে গাছর পাতা লড়ে না। তুই আওয়ার লাগি বালা বুরা জিকা করছত, বাদে বওয়ার জাগা দিছত, বাদে খাওয়ার জাগা দিছত। তে তো হে আইবো, বইবো, খাইবো। আমি বড় ভাই হিসাবে দেখছি, আমি কিতা তানরে অন্য কিছু ভাবিয়া মাতাইলাম নি যে। তুমারে রে ভাই কত করি আমি বুঝাইয়া কইলাম যে তুমি বিচারারে বুঝাইয়া কও যে আমার ভাই কামো লাগিয়ালে তুমার টেকাটা মারি দিমু রে। যা দিন পাও দিলাইমু। তুমি লাম্বা লাম্বা মাতিলায় রে ভাই। আমি লাম্বা এমনে মাতিছি নি? হে? তার কাছে টেকা কিতা এমনে আনছি নি? ঋণ আনছি নি? সুদর টেকা আনছি, তার যে টেকা লাগে অউ টেকা দিমু। হে অত লাম্বা মাততো কেনে? আর অত বড় গলায় মাততো কিতার লাগি? সুদো দেউক আর এমনে দেউক, হে তো তুমারে ঋণ দিছে, হে তো টেকাটা পায়, হে তো মাতার অধিকার আছে। অধিকার ডেফিনেটলি আছে, কিন্তু তার মাসে মাসে টেকা দিয়া দিরাম না নি, তে কেনে মাততো হে? হায় রে হায়, বেটারও তো টেকার দরকার। কেনে তুমারে দেওয়ার সময় কইছে না নি যে বেটার ফুয়া যে সময় পাঠাইবো সব টেকা পরিশোধ করার লাগি? ই সময় তো বুঝিয়াও নিয়া নিছো রে ভাই। অখন বেটায় পায় এক জেরা লাম্বা মাতবো, কারণ বেটারও দরকার। বালা কথা, বেটার টেকার দরকার। বেটারে বুঝাইয়া কইছি না নি? কইছি না নি যে আমরা এখন টেকাটা দিতাম পারতাম না, যদি আমরার গেছে টেকা থাকতো তাইলে তো দিলাইলাম অনে, তো মাতবার দিলাম না অনে। আমরা তো লাভ মাসে মাসে টানিয়া যাইরাম, আরো দুইটা মাসর সময় দিলাউক, আমি টেকাটা দিলাইমু। এর বাদেও বেটায় বুঝের না, তে কিতা করতাম? বা ভাইসাব হুনো, আমরা ইরন চাচারে শক্ত করি ধরতে অইবো। হয় তানর ফুয়ায় আমার ভাইরে কামো লাগাউক, আর নাইলে দেশো পাঠাউক। আর আমরার ঋণ যেগুন আছে, আমরা টেকা পয়সা যেগুন দিছি, অগুন দিলাইতো। অখন তিনটা অপশন আছে, অখন বেটায় যেটা বালা লাগে ওটা করবো। অয়, অয়, ঠিক কইছত। কারণ ইরন চাচায় কইয়া গেলা জানাইরা, আবো তান কুনু খবর নাই, তাইন ইতা কিতা হালত লাগাইছইন। তানরে ধরতে অইবো, তাইন একটা ডিসিশন দিতা, হয় টেকা দিতা নাইলে ভাইরে কাজো লাগাইতা। ই যে হালত লাগছে, ই তো দেখো আমরা ঋণর বুঝা টানতে টানতে অনো আমরা ভিটা বাড়ি বেচা লাগবো। হুনো, অখন আমরা অপেক্ষা করতে অইবো, যেহেতু ইরন চাচা সময় নিছইন, কইছইন ফোন দিয়া জানাইবা, রাইত পর্যন্ত বার চাই, বাদে যেটা করি করমুনে। হুন, রাইত জানাউক্কা না জানাউক্কা, বেটায় তো বেটার মতি গতি বুঝলাম না। রাইত যদি জানায় না, এর লাগি কইরাম যে এশা পর্যন্ত অপেক্ষা করমু, যদি না জানায় বাড়িত যাইমু। আচ্ছা, আও, বাড়িত যাই, অত টেনশন করলে স্ট্রোক করি মরি যাইমু। কইলাম না, কোনো মাত নাই, ওই নগো। তোমার এই আমার বাড়িতে কেন পাঠাই লাগতে লাগে? হ্যাঁ? ও যে, খালি তুমি দুষো আমারে, যে আমি তোমার জামাইরে লই দিছি। দেখো, তোমার জামাই আমার বাড়িত আজকেও গেছইন। তাইন যে হেদিন বেইজ্জত করি দিলা, কোন মুখে গেল আমরার বাড়িত আজকে? কিতা? কিতা শুরু করছো তুমি, হ্যাঁ? কিতা শুরু করছো? কেন কিতা লাগে আসলে? ও বেটি, তুমি যে খালি তারারে দুষো, ও তার বউর দুষ, তার বউর দুষ, তার বউরে সামলাইতো। ও তুমি তোমার জামাই সামলাইতে পারো না, আর আমি তুমি দুষ দেবো, আমি কুনু চিন্তা করি ভাই। চাচা, আমি কুনু কিছু কইতাম পারতাম না, বুঝছো নি? আপনে তো বিচার করিয়া দিছলা, আপনে তো কইছলা কেউরে হুনাইতাম না, আমি কেউরে হুনাইছিও না, হি? অখন আপনে কইন, আমার মা বাপরে কওয়া উচিত না? আমার মা বাপরে আমি খবর দিয়া আনাইরাম, তাইন আমারে ছাড়ি দিতে অইবা। তান সংসার আমি করতাম না, এত নোংরা মানুষ, এত ছি, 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 ছি। তান বায় অখন চাইতেও চাচা আমার ঘিন্না করে। ও যেখান কইছো নানি গো বইন, ও ওখানউ করো। কারণ ইজাত বেটার লগে সংসার করা থাকি না করা আমি মনো করি বালা। আমারে কইলা কিতা, ছোট বইনর লাখান দেখইন। ও তানি ছোট বইনর লাখান বাড়িত গিয়া উকি ঝুঁকি মাররা। ছি, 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 ছি। বাড়ির মাঝে বউয়াইন্তে কিতা করে না করে, ওতা যদি উকি ঝুঁকি মারো, তে ই গ্রামো থাকমু কিলান তুমাতান? এরে, বিষ এক জোড়া খাইয়া মরো না নে, হে? হুনো গো, বিষ উষ খাওয়া লাগতো নায়, তুমি যেখান কইছো ওখানউ করো। তুমার মা বাপরে খবর দেও, আর আমরা গাঁওর মানুষ আছি, এরে দিয়া আর অইতো নায়। যার আতো অয় না, তার আতাইশো অয় না, তারে আর বুঝানি সম্ভবও নায়। জি অয় ভাবি, এক কাম করউক্কা, আপনার গার্জিয়ান খবর দেউক্কা। এরে, এরে, তুমার কাছে আমি জুরাত কররাম, তুমি আল্লার দোয়াই আমার হউররে হুনাইও না, হরিরে হুনাইও না, আমার হালা শ্বশুরিনরে কেউরে হুনাইও না, আমি মানে, আমি বালা অই যাইবা। ও, বালা অই যাইবা, ভুল করিলিছি, বিশ্বাস করো, সত্যি কইরাম। ও মইনুদ্দিন, বুঝা রে বা ভাই, ভাই, বুঝা, আমারে আর বুঝা রে বা। চুপ। আমারে আর কেউ বুঝানি লাগতো নায়, বুঝছো নি? আমি যা বুঝার বুঝিলাইছি, আর তুমার বিলার তো আইতা নানি বহুত করছো। অখন আমার ধৈর্যর বাইরে, আমি অপারগ। আমি রে সোনা তুমার ঘরো নায়, আমারে আল্লার ওয়াস্তে মাফ করিয়া দেও। আমি আমার হকলরে খবর দিরাম। এরা আইলে তুমার আতো ধরা, তুমার আতো খবর ধরা, আমার আতো ছইও না, আমার আতো ছইও না। ছি, ছি, ছি। তুমার আতো ধরা। না, তুমি আর আতো ছইও না, ঘিন্না করে অখন তুমারে আমার। চাচা, মাতো রে বা, ও মইনুদ্দিন মাতো রে বা, আমি আসলে ভুল করিলাইছি, আমার শেষ একটা সুযোগ দিবা লাগি। খবরদার কইয়া দিলাম, খবরদার আমার গাত তুমি ছইও না। ছি, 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 তুমি অত খারাপ আছলায়, আমি কেন কল্পনাও করতে পারি না। এই, অউ যে তুই খালি কস একটা সুযোগ দেও, একটা সুযোগ দেও, বেটিয়ে তোরে আর কতবার সুযোগ দিতো? সুযোগ দিতে দিতে তো তুমি একেবারে শেষ। সে আর কুনু সুযোগ আছে? না। আর কুনু সুযোগ নাই। আচ্ছা, তুই ক চাই, কুত্তার লেঙ্গুর যে অলা তেরা থাকে, ইগু সুজা অয় নি, ঘি দি মাঞ্জিলে সুজা অয় নি? না। চুঙ্গার ভিতরে যুদি 6 মাস 1 বছর বইরা থাকি রাখি দে, তারপরেও চুঙ্গা খুললে অলা তেরা থাকে, থাকে নি? ও অইলে তুই কুত্তা, তোর কুত্তার লেঙ্গুর অইলো তোর, তুই অইলে কুত্তা। তুই যুদি কুত্তা না অইতে, তে মাইনষর বাইরে বাইরে গেলে গিয়া খালি আড্ডি মাংস তুকাইলে না রে। দিদার ভাই, এক কথা শেষ। চাচাজি এক কথা কইছে, কুত্তার লেঙ্গুর জীবনে সুজা অয় না, আর তুমিও জীবনে শুধরাইতায় নায়। ভাবি, তুমি তুমার পথ ধরো।